너의 얘길 들었어 너는 벌써 30평에 사는구나 너 매일 나면 안 먹어 나를 보고 너의 맛이 안 가네 I'm fine Thank you Thank you Ain't you 우리 옛날에 사랑을 해 다닐 수가 좋은 차를 샀어라 니가 버릇처럼 얼마 비싼 차 바로 운전을 해 이래도 어려운 것인지 모르고 I'm fine Thank you Thank you Thank you Thank you 우리 옛날에 사랑을 해 다닐 수가 I'm fine I'm fine 나는 정말로 눈사람의 꿈을 내가 정말로 잘 살아 오랜만에 10센치와 함께하는 음악시간 돌아왔습니다 여러분이 인원이 아주 많은 관계로 굉장히 설레는 마음으로 여러분과 3부 합창 해보겠습니다 여러분의 팔찌로 여러분의 파트를 나눴습니다 빨간색, 파란색, 노란색 나눠져 있죠? 제가 이제 알려드릴 건데 할 거를 빨간팔찌 빨간팔찌 여러분부터 알려드릴 건데 배우시자마자 계속 불러주셔야 돼요 제가 멈추러 갈 때까지 왜냐하면 여러분이 부르고 계신 거에 다른 색 색깔팔찌분들이 언질 거예요 아시겠죠? 빨간색 해 볼게요 사랑해요 이렇게 계속 불러주세요 자 파란색 가겠습니다 빨간색 자 노란색 제일 어려워요 이거만 기계처럼 계속 복붙하면 됩니다 땡큐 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 너무 쉽죠 여러분 멋있게 할 수 있죠 꼭 이 자리에서 이렇게 다시 한번 해보고 싶었습니다 기대하고 있을게요 잠시만 기다려주세요 I'm fine 땡큐 땡큐 펜큐 범위 아 아 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3,4 1,2,3 1,2,3,4 1,2,3 1,2,3,4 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